హలో ఎవ్రీవన్, వెల్కమ్ టు అనదర్ మినీ వ్లాగ్. సో ఈ రోజు రెసిపీ వచ్చేసి చికెన్ లాలీపాప్. సో హాఫ్ అన్ అవర్ పాటు ఉప్పులో నానబెట్టుకున్న చికెన్ని తీసుకొని ఫ్రెష్గా పక్కకి ఒక బౌల్లో తీసుకోవాలి. అందులో పచ్చిమిర్చి, అల్లం, వెల్లుల్లి చిన్న చిన్న పీసెస్గా వేయాలి. కొద్దిగా మిరియాల పొడి అండ్ ఆల్సో లెమన్ అనమాట. ఇందులో కారం వేయకూడదు. షెజ్వాన్ చిల్లీ సాస్ వేసాను నేను, అండ్ కొంచెం సోయా సాస్ వేసి మిక్స్ చేయాలన్నమాట. నెక్స్ట్ 2 టేబుల్ స్పూన్స్ ఆఫ్ శనగపిండి అండ్ 2 టేబుల్ స్పూన్స్ కార్న్ఫ్లోర్, కొద్దిగా సాల్ట్ కూడా యాడ్ చేసి ఫుడ్ కలర్ చిటికెడు వేసి కలిపేయండి. సో ఈ మిక్స్చర్ని మీడియం ఫ్లేమ్లో పెట్టి లాలీపాప్ షేప్లో కిందికి అనుకుంటూ కింద ఒక బాల్ షేప్ వచ్చేటట్టుగా చూసుకొని వేడివేడి నూనెలో వేయాలన్నమాట. 50% మీడియం ఫ్లేమ్లో కుక్ అవ్వాలి అండ్ 50% హై ఫ్లేమ్లో. అంతే, వేడి వేడి చికెన్ లాలీపాప్ రెడీ. చాలా టేస్ట్ ఉంటుంది, ట్రస్ట్ మీ. ఇంట్లోనే ఇలా ఈజీగా చేసుకోవచ్చు అనమాట. So if you like this video, please do like, share, comment and subscribe to my channel Chaitu Studio. Thank you for watching.